আসসালামু আলাইকুম everyone, welcome back to our channel. আজকে আমি ছোটো ছোটো চিংড়ি মাছের দুইটা রেসিপি আপনারার লগে শেয়ার করমু। সো এখন আমি ছোটো চিংড়ি মাছ, পিয়াইজ, রসুন আর শুকনা মরিচ আলাদা আলাদা করি আমি বাজমু, বাট কুনু তেল ইউজ করতাম নায়। সো আমি পিয়াইজরে বাজরাম। ই রেসিপি আমার আম্মার কাছ থাকি নেওয়া, আর তাইন আমারে হেল্প কররা। পিয়াইজ, রসুন আর শুকনা মরিচ বাজা অই গেছে গি। আমি অ্যাড করছি কাঁচা মরিচ কুচি আর ধনিয়া পাতা, আর চিংড়ি মাছও আমি বাইজা রাখছি। সো এখন আমি চিংড়ি মাছ কুইট্টা গুঁড়া করমু। কেউ চাইলে গ্রাইন্ডারও কুটতা পারবা, বাট আমি ইটা ইউজ কররাম গুঁড়া করার লাগি। ছোটো চিংড়ি মাছের ভর্তা রেডি অই গেছে গি, and it was really really tasty. একবার অইলেও ই ভর্তাটা ট্রাই করিয়া দেখবা। এখন আমি বানাইমু চিংড়ি মাছের চরচড়ি। আপনারা চাইলে ব্লেন্ডারও ব্লেন্ড করতা পারবা, বাট আমি শিলপাটাত বাইটিয়া বানাইমু। আমরার বিজি লাইফো আমরা সবসময় ইজি ওয়ে খুঁজি, সো ব্লেন্ডারও করলে ই প্রসেসটা আরও ইজি অইবো, but E test হয়তো মিলতো নায়। সো আমি চিংড়ি মাছরে পাটার মাঝে বাইটিয়া ওলা গুঁড়া করছি। আর আমি একটা পিয়াইজরে কুচি কুচি করি কাটছি, একটা রসুন লইছি, কাঁচা মরিচ কুচি, ধনিয়া পাতা, স্বাদ মতো লবণ দিমু। আর সামান্য পাউডার মশলা ইউজ করমু। সো আমি এখন একটা ফ্রাইং প্যানের মাঝে 2 টেবিল স্পুন তেল দিমু। সো আমি ফ্রাইং প্যান লইছি, ফ্রাইং প্যানের মাঝে অ্যাড করলাম তেল। তেল লইলাম 2 টেবিল চামচ পরিমাণ। আর তেলটা একটু গরম অই গেলে গি আমি এটার মাঝে পিয়াইজ কুচি, রসুন কুচি দিয়া একটু ভাজা ভাজা করমু। পিয়াইজ রসুন কুচি একটু ব্রাউন কালার অই গেছে, এখন আমি অ্যাড করব মশলা। সো আমি অ্যাড করলাম 1 চামচ মরিচের গুঁড়া, আধা চামচ হলুদের গুঁড়া, আধা চামচ ধনিয়া গুঁড়া আর পরিমাণ মতো লবণ। মরিচের পাউডার ডিপেন্ড করে কে কতটুক ঝাল পছন্দ করইন, কেউ বেশি ঝাল খাইলে আরও মরিচের পাউডার অ্যাড করা যাইব। সো আমি সব মশলা দিলাইছি, এখন ইটা বালা করি নাড়িয়া চাড়িয়া একটু মিক্স করমু। মশলাটা 2-3 মিনিট কষানির পরে আমি অ্যাড করমু চিংড়ির গুঁড়া। সো আমি এখন চিংড়ির গুঁড়া অ্যাড করছি, অ্যাড কইরা আমি একটু নাড়িয়া চাড়িয়া দিমু। এখন আমি অ্যাড করমু কাঁচা মরিচ কুচি আর শুকনা মরিচ। আর অ্যাড করলাম ধনিয়া পাতা কুচি। আমি আধাখান টমেটো কাটিয়া স্লাইস কইরা ইটার মাঝে ইউজ করছি, জাস্ট একটু ডিফারেন্ট ফ্লেভার পাওয়ার লাগি। সো এখন আমি মিডিয়াম হিটে ইটা 5 মিনিট কুক করমু। আর 5 মিনিট পরে ইনশাল্লাহ চিংড়ির চরচড়ি রেডি অই যিবো। আর আমি অ্যাকচুয়ালি ইটা ট্রাই করছি, ইটা অত টেস্টি অইছে, আমার কাছে অসম্ভব বালা লাগছে। I hope আপনারার বালা লাগবো, একবার অইলেও ট্রাই করিয়া দেখবা। Thank you everyone, thank you for watching my video.